ইন দেহন নি, হতর হতর বিল্ডিং। ফইলা ফইলা দুনাইয়ার ঘরগান তুয়াই ফেলি। ওমা, কি সুন্দর দেহন নি? হ্যাঁ। এত সুন্দর বিল্ডিং। আহা, আইয়ো, আইয়ো, আইয়ো। ইন তো আঁরার গেরামর নাই। আহা, আইয়ো, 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 আইয়ো। ভিতরে এক্কানা চাইতাম। আরে, হ্যাঁ? মাইনষে দেইবো তো, নয়, হতা ইয়ে। আঁর মনে তো হইয়ে যে, হ্যাঁ। ইটা এক্কান দোয়ান আছিল। দোয়ানর ফরদি বিল্ডিং আরেক্কান দিয়ে আছে। ইয়া। দোয়ানর ফরদি তো হালা না, ইয়া না, তুরু, হইয়ে। ও, আচ্ছা, আচ্ছা, চলো না। ভুল অইয়ে ফাল্লা তোঁয়ার, তুঁই ভালা মতো ঠিকানা ন লও। তে হইল তো আঁরে। ফইলা, হ্যাঁ? ফইলা উঠতাম যে জুনাইয়ার এডে, জুনাইয়ার এডেত্তুন ফরে বড়গুয়ার এডে, আঁর ভাইনা ইদ্রিছার এডে উঠতাম। ঠিক কইয়ো, আগে যাইয়েনে হনো রহম গরি না, রেস্ট টেস্ট গরি। আইয়ো, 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 চলো। বড় বিল্ডিং কই তো। ফরানল্লাই সাথী রাখিয়ুম তুঁয়ারে। ওকে, ফুল গাছ কইছো, ফুল গাছ। ও, ইয়ে, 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 ইয়ে। থিয়ো, থিয়ো, থিয়ো। হার বাড়িত যাইতে লাইগ্গন দে, হার বাসাত যাইতে লাইগ্গন দে? আরে, আঁর ভাইনার বাসাত যাইতে। ভাইনা তো বুঝিলাম, নাম কি? নাম অইলদে জুনা মিয়া, জুনা মিয়া। জুনা সাপ্তা ফিন এডে নে বাজি, অনরা বাড়ি তাড়াতাড়ি যওগা, অনরারে লাদ্দে হনো এক্কান অবহেলিত গেরামত্তু উডি আইস্যন। এই চুপ বেটা চুপ। হ্যাঁ? তুই অবহেলিত গেরাম হারে হদ্দে? আঁরো গেরাম অইদে, আঁরো গেরামর মতো বড় গেরাম হনো মিক্কা নাই, নাম হ আঁরো গেরামে। আস্তে গরি হ না, এডে ইয়া শহর তো। ইতা অপমান গরত্তো না, আরে এই, তুই অইস দে, তুই কি? তুই কি? অনরারে অপমান তুমার আর বেশ কি গইত্তাম বাজি? অনরারে কি এডে আঁই গিয়া টেবিল বইয়েরে হানা দিতাম ফদ্দে না? ও বাজি, অনে কি এডে দারোয়ান না? আঁই এডে মোটামুটি মানে কেয়ারটেকার, কেয়ারটেকার হয় দে আরি। কেয়ারটেকার ইবা কি? না, না, কেয়ারটেকার ইতারা, ইতারা, ইতারা। তো আঁরারে বাজি ন চিনর দে, জুনা অইলদে আঁর ভাইনে। তার আরেগ্গুয়া আছে ইদ্রিস সাব, ইবাও আঁর ভাইনে। ইতারা দুইজনে দুই ফ্ল্যাট, দুই বিল্ডিংত থাকে। ও বাজি, এডে ভাইনা টাইনা পরিচয় দি লাভ নাই। আল্লার ওয়াস্তে বাজি, আঁর শরিয়ান বাঁচাও। যদি হনো সাপ যদি এহন গাড়ি লই বার অয়, আঁরে দুর গরি লাইত্তা মারি বার গরি দিবো তো বাজি, আঁই এই চ, এই চ, ইতে কিন্তু আঁর মাথা হারাপ গরি দের। এই আইয়ো। ও বাজি, অনরা যে গেরামত্তু আইস্যন ফয়োজন, এই গেরামত যওগা ফয়োজন, ও বাজি গাড়ি ভাড়া আঁই দিয়ুম, বাজি। দূর, গাড়ি ভাড়া কি আর আঁরা কারে ঢুকিতে পারে? আইয়ো, আইয়ো। বস, আসসালামু আলাইকুম বস। ও বস, ইতারা বলে হন গেরামত্তু আইস্যে দে, হন বলে ভাইনা। মামা, আসসালামু আলাইকুম। ও, আজরাইল, কে, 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 কি আবার হন গেরামত্তু এরা সারারে কিভাবে টাচ, এনগরি টাচ গরে রে বাজি, মহিলা বাজিবো তো। এই, যা, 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 ইবা আঁর মা, আঁর মা, যা। যা, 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 শুনো। ইতে বড় বড় গম গরি বিয়াদব। অ মলা, হ। তুই এদ্দুর লাতি কিল্লাই আইস্যো দে, এদ্দুর লাতি কেন চিনো এরে? কেন? কত কষ্ট গরি এরে, কত গরি আইছে। হইলে কেন গরি জানন নি? শাহ আমানত ব্রিজর ইয়ত্তু লামিয়েরে, রিক্সা লইয়েরে গেইয়ে রিয়াজউদ্দিন বাজার। রিয়াজউদ্দিন বাজার তুই চরি গরি ফেলে? এই বয়সে তোর চরি হনে গইত্তো হদ্দে, আঁই ভাইনা থাকতে? আরে না। চরি গইত্তাম গেইয়ে না। এডে তোর হাক্কু আছে লাগাইয়া। লাগাইয়া। আরে, সাইডে ইতার দোয়ান বন্ধ। ইতা তো ইয়া চুর লাগা। চুর লাগাইলে তাক থাইবো ঘুরি যা তো, তাক কোন লাগছে? আরে চুর লাগাইবো আর জিয়ান লাগাইবো, মাইনষে। ইতে তাইলে তো এডে থাইকতাম নি আজিয়া, হালি আইতাম দে। আমি তো যাইতে নাই, আবার রিক্সা কার লইয়ারে খলফলক আবাসিক কলি দে, আবাসিকর মুখর মধ্যে লাগা। হ্যাঁ, নামাই দিও আঁরারে। ও, ঠিকানা তো ভুলি ন যায় না। না, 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 ভুলি যাই না। গিয়ে তুই, তোর এক্কান হাসিয়ত হারাপ, তোর ছোড মাইনষর লাই হইজ্য গর দে, ছোড মাইনষর লাই মাতো দে। এই যে দারোয়ান, আঁর গেইটর দারোয়ানর লাই হইজ্য বাজাই দিয়ো। আচ্ছা, আচ্ছা, অ মা। ও ভাইনা, তুই বিশ্বাস গর, এই তোর দারোয়ান বদমাইশ, এই কেঙ্গার ওই আঁরারে সাফ বেইজ্জত গইজ্জে, হ না তুই। যে হইলে হক গই বাসে, এখন কত দি আগে ভোক লাগে, আগে ভালা গরি ফেট ভরে ফেট ভরে হানা হাই। আজিয়া তোরিও থাইক্যুম, খালি ইদ্রিসর এডে যাইয়ুম। এখন আর যাইতাম না বাড়িত। আঁরা শহরে থাইক্যুম দে। ঈদর পরে আইলাম তো, আর কোরবান গরিয়ারে। না, না, আঁই আগামী বছর ঈদে যাইম দে। আচ্ছা, রাহো। অ মা, কাম গরো, রাইত তো এন বর বেশি নু অ, রাইত হরা অইবার আগে এক্কান ওই হোটেলত্তুন চা হাবাই দিনি, ওই গাড়ি ভাড়া দি দির। আজি এক্কান অত হোটেলত মধ্যে আঁই হোটেল ঠিক গরি দির, আঁর বউ এন গম ন, হোটেলত মধ্যে রাইত হাডাই, সকালে ইদ্রিছার দলা দেখা গরি যাইবো। কে তোর বউ গম ন মানে? তোর বউ হইলো যে না দুনিয়ার সবচেয়ে ভালা মাইয়াফুয়া যে তোর বউ, তুই হইয়স না? ইবা হইল্লা হতা হইলে, আঁরা এডে শহরত, আঁরা কিছু ন চিনি, আর আঁরা হোটেলত কিল্লাই থাইকতাম তোর বাড়ি থাইকতে? আহা, অ মা, তোঁয়ারার লাই একটা মহা বিপদত পড়ি গেলাম দে। আচ্ছা, চলো, হইতে লাগবো যখন। এইন কি আবার? এই হাসারা তাসারা গিন লই এনে ঘরত ঢুকিবে দে। তোর লাই বুলি জানে, মিষ্টি কুমড়ার শাক লাগে। আর লতি হতিন কি করতে? তোর লাই লতি হতিন, আর ইদ্রিছার লাই লতি হতিন, লতি হতিন। উনা মাছ দিয়ারে, ওই চুনি দিয়ারে, আলি দিয়ারে, বেদি। আচ্ছা, চলো, চলো। আচ্ছা, ভুক লাগি দে, ভুক লাগি দে। লতিকি এরা ফুরা গিয়ে দে না শরত মিদি, তোঁয়ারাত্তু গরিব তো হাইচ্ছে তো নাই তো গিয়ে। চলো। আইয়ো, ও মা, ও মামি, বাবাজি, আইস্যো যখন, এন ন কেরকেরাইয়ো, ন চিল্লাইয়ো। আশেপাশে। ও ভাইনে, ভাইনে আসলে হইদ্দিরি। আঁরা এই গেরামের মধ্যে এইল্যা এইল্যা এত সুন্দর ঘর, ও ভাইনে, তুই কেন গরি ইয়া গইজ্জিস দে? বাবাজি। ও রেশমি। টিয়া। রেশমি। কি অইয়ে, এনগরি চিল্লাইতে লাইগ্যো? এডে আইয়ো না। ও মা, তুই কোনোদিন সব আঁই তোঁয়ারে হইয়ি দে, উগ্গো ভালা মিক্কা জাহাজর বউ আনিবাল্লাই। এডে তুঁই ফইর মিসকিন হন্দুন আনি সুফারত এংগরি বই গেলে কেউ, ও টেংরা বইয়ো। বেআক্কল অক্কল বই না জানো। এই বেডি, এই, হ্যাঁ? তুই এল্লা গরি ব্যবহার গরর দে, তুই চিনস না আঁই হন? আর এই বেড়াইত যাইবে, বেড়াইত যাইবে, এডে কিল্লাই আইস্যি দে? ওরে তুই হার ঘরত ঢুকি যাই না, হার লগে হতা হর দে? তুই চিনস না আঁই হন? এ তো তুই হ। কি? তোর এত বড় সাহস? এই! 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 তোয়াত্তু আজীবন ভর থাই যাইবো দে। হন্দি ফইর মিসকিন হদুন ঢুকাইলে সে তারা ফইর মিসকিন ন। ইনে তো জলদিয়াতা ফকিরর বেশ ধরি ডাকাতি গইত্তে আইস্যে দে। এই চুপ! এই চুপ! তোর এত বড় সাহস অইয়ে দে, তুই আঁর ভাইনার গাত আত তুলস দে। এই! কিছু হ না। এই বিয়াদব মাইয়াফুয়া ইবারে কিছু হ, নইলে ঘাড় ধাক্কা ঘরত্তুন বাইর গরি দো না, ঘাড় ধাক্কা মারি এনে। ও ভাইনে। ইবা হন, তোর বনি? আহা, আঁরে পরিচয় দিবাল্লাই দিয়ো না। তোঁয়ারা ইবার লগে যে যেনকে একজনর একজন বউত দিনর চিনা পরিচিত, পাওনাদার ঢুকাই ফেলার অত্তুন এইল্লা লাগের। ইন হন, আসলে ইন হন? তুই ন জানিবার আগে ফইর মিসকিন হইলে আঁই কেনগরি তোরে পরিচয় দিম? ইবা আঁর একমাত্র মামু, আপন মার পেটর মামু। ও আচ্ছা, অনর নাম সুনামিয়া না? উন্নিলাম তো, অনে তো বড় জাইল্লা আছিলান। অনে জাইল্লা মানে দুয়া মাস্তাত আতত লই আইতান। তইলে পরিচয় থাকিতো, জাইল্লা মাইনষত্তু আতর মাঝে মাস্তাত ন থাকিলে জাইল্লা ন লাগে। ও বাবা, আছে, কেলের মধ্যে অনে জোর গিয়ে গই। তো যার হারনে সাগরত যাই ন ফারি, অনে মাছ ধরি ন ফারি। ও, অনরা কেলের ধরা ফইজ্জে, মাস্তাত আইন ন ফারো। ও বা, তুঁই তো শাক সবজি তরহারি অইলে আনি ন ফারো না? ওয়া, আইন্নি তো। ওই মিষ্টি কুমড়ার ডেরা আইন্নি নি। তারফরে ইয়া, লতি, লতি আইন্নি, সাগা ইছা দি রান্দি, এর মজা লাগিবো দে। বুঝছি, ঠিক আছে, যেত্তর আইস্যো। তা হওয়ান দিন বেরো? আরে বাজি, হওয়ান দিন কা হ? আরে আল্লাহ বাঁচাইলে কোরবান গরি, কোরবানর ফরের দিন যাইয়ুম দে। মানে ইয়া, ঈদ কাল দে না, হ্যাঁ। আর 2 মাস আছে দে। কোরবান না শেষ গরি আর এরে, হ্যাঁ। তারফরে তো আর বাইরে ইদ্রিসের এরে তো মাস, 6 মাস, হ্যাঁ? 6 মাস, এরে তো 6 মাস। 6 মাস পর আবার ইয়ারে তো ঠিক আছে, আইস্যো যে তুমি, তা হ না। এক্কে আইয়ো। ইয়া, আর সোফার ঠেং তুলি ন, বুঝছো বাজি? দরকার হইলে এ, ঠান্ডা পানি, ঠান্ডা। তাড়াতাড়ি। ইয়া, এক্কান ভালা অইয়ে কি জানো? আঁরারে এক্কান রুম দিবো, আঁরা এক রুমর মধ্যে দুনোজন থাইক্কুম। আঁরার তো আর এডে কিল্লা যন ফরদে, আঁরার তো আর যওয়া ফরিবো না। আমার যে শান্তি জানো না? এই, ফাঁকা উয়া ছাড়ি দিয়ে। ওই না নে। হালার ফুয়া, হালা কি গইত্তাম হই ন ফারি। এই, এডে কি তোঁয়ার বদ্দিন নাকি? হাইজ্জা চইল আছে মনে গইজ্জো নাকি? নাকি তোঁয়ারে বদ্দিনা ফইর ফুরাইন্না মাছ আছে দে? তোঁয়ারে বদ্দিন নাকি উড়া ভরা গরু আছে নে? দাম আমি আছে, ফইত্তু দে আইন রে, হ্যাঁ? তুঁই সারাদিন বাইক এক্কান লই দিয়ে আঁর বর তিয়ালে ঠা ঠা ভাঙা ভাঙা গরত থাকো। তুঁই হাইতো লাইগ্গো লাইগ্গো, এর মধ্যে আরো তোঁয়ার মোচ আছে না কেলে না দে। এই! এই, হতা হতা হোঁড়া ন দিয়ো। আঁর উগ্গো মাত্র মামু, তুঁই এল্লে গইত্তে লাইগ্গো, ঘর জামাই তাহি বলে কি অফরাধ গরি ফেলি? হুনো, আঁর মামু আঁরারে ছোডত্তুন বড় গইজ্জে কিন্তু লালন ফালন গইজ্জে, উল্টো পুল্টো হতা ন হইয়ো। কিছুদিন, কিছুদিন হষ্ট গরো না। বড় গইল্লে, হেডাম আছে, তোঁয়ার মোর বাইনা বলে, বাইনারে রাখিবল্লাই, হেডাম তো নাই। তুঁই তো নিজে হত্তু দুটিয়া তো মুরুক ন গরো, এডে অদ্দে বোঝা কেলে ন দে। সরা সরা হর, আইস্যে যেহেতু হনো রকম আজি রাইতগান থাহক, হালে সকাল সকাল যেন জুত গরি যাগই। যদি এক রাইতর উদ্দে যদি বেশি থাকে, তইলে কিন্তু মুশকিল অই যাইবো। ইয়া গরো না, হুনো না, তোঁয়ার একাউন্টত টিঁয়া আছে দে, এত্তুন কিছু আঁরে টিঁয়া দিয়ো না। আঁর বুড়া গিয়ে, আর হদিন বাঁচবো, একটা হবর দে। কত বড় সাহস! তারে ভাত ফানি গিলের, তার পোশাক দির, এরে হদ্দে তে আবার আঁর একাউন্টর মাঝে চোখ দিয়ে দে, জিব্বা বেক টানি ছিঁড়ি ফেলাইয়ুম দে। না, কিছু টিঁয়া দিলে আঁর তারার আতত মধ্যে টিঁয়া দিয়ে গেরামত ফাঠাই দিত ফাইত্তাম। হাইল্লা আতে কেনে ফাঠাইয়ুম? আঁই উগ্গা ভাইনা ন না, না হামাই দিন হইত ফাইজ্জুম না। তোঁয়ার এডে আছি যহন, তুঁই এক্কান বুঝো না। কিছুদিন আঁর মামিও, আঁর মামু কিছুদিন থাহক, তাহিয়েনে কিছু ভালা মন্দ হাবাইয়েনে ফাঠাই দিম, চিন্তা ন গরিও। ভালা মন্দ হাবা ফাইত্তো ন, কিছুদিন থাকি ফাইত্তো ন। টিঁয়া হালিয়ে সকালে আঁত্তু 200 টিঁয়া লইবান, একজনরে 100 টিঁয়া, 100 টিঁয়া গাড়ি ভাড়া দি, জুত গরি ফাঠাই দিবান। আর যদি ন ফাঠান হইলে, আঁই যেন তোঁয়ারে যেন এ ঘরত ন দেখি আর। কি হইয়ি মনত থাইবো না? আর তোঁয়ার লয় তো বেড়াইতো ন চাই। আর ঘরর মানুষ শুধু অইন্য বাত্তি মানুষ, এত চিল্লাইতে ন চাই। কিয়া? আঁই মামি না বউ? বউ সাইজ্জুম না মামু মামি সাইজ্জুম? আল্লাহ, মাঝখানে আই। না, সাফার দিত না। অবো, আই। স্যার, আইত ফাইজ্জুম না। স্যার, আইত ফাইজ্জুম না। আইয়ো, বইয়ো। আসসালামু আলাইকুম স্যার। ওয়ালাইকুম সালাম। আচ্ছা, আঁর অফিসত তোঁয়ারার নানে এত্তর হান্ডা হান্ডা মাইয়াফুয়া অক্কল রাহনর হারন নাকি? স্যার, ইয়ান তো অনে আঁত্তুনও বেশি ভালা গরি জানন, কিল্লা রাইক্কুন। আঁই ন দেখির দে, আঁই হনো লাভ ন দেখির, আঁর ব্যবসার হনো উন্নতি ন দেখির আঁই। আঁর মনে অদ্দে তোঁয়ারারে জরাই যদি বাজারত মাঝে গুস্ত বেইচতাম কেজি কেজি, তাও মনে অয় বউত লাভ অইতো। ব্যবসা দিন দিন ডাউন অই যার গই। গত মাসত এডে দেখির দে আঁই প্রায় 9,77,000 টিঁয়া লস। আঁর টিন যাদ্দে হডে? স্যার, এক্কান হতা হইলে অনে আবার গুস্সা ন অইয়ন। অনে তো সুযোগ্য মানুষ ন দেহন চোগে। অনে যেগিনরে প্রমোশন দিয়ন, এগিন তো অনর উগ্গা হাজও ন গরে। অনে শুধু একবার আঁরে সুযোগ দি চন স্যার। আঁই অনরে একবারে চাঁদত তুলি দিয়ুম। আঁই বুঝি ফেলাইয়ি, আঁই বুঝি ফেলাইয়ি দে আঁর অফিসত হনে আঁর হদ্দুর উফার গরি ফারিবো। যারারে আঁই প্রমোশন দিয়েরে উঅরর লেভেলত তুইল্লি, ইতারাও তোঁয়ার মতো একই হতা হইল, কিন্তু হাজর গুড়াত যাই টনটনা টনটন, অদে অদে জিরো। কিন্তু স্যার, অনে একবার আঁরে সুযোগ দি চন, আঁর হাছে বড় বড় ফার্টি আছে, অনে যদি আঁরে সুযোগ দন, আঁই ফার্টি গিনর লগে অনর লগে হতা হোয়াই দিত ফারি স্যার। আঁই ফার্টি আর হত্তু দিয়ুম, এহন আঁর যে অবস্থা, আঁর ব্যবসা বাণিজ্যর এহন যে অবস্থা, আঁত্তু তো অফিস ছাড়ি, আঁর ফ্যাক্টরি ছাড়ি এরে যাগই ফরিবো হদিন ফরে। কিছু ছাড়ি যা ন ফরিবো স্যার, অনে শুধু আঁর লগে থাহিবেন দে, অনে আঁরে শুধু প্রমোশন গান দিবেন, অনে আঁর লগে থাহিবেন, আঁই অনর কোম্পানিরে হডে তুলি, শুধু অনে চাই থাহিবেন দে। আঁর হতা আছিল দে, তোঁয়ারাল্লা আঁর হতা আছিল দে, আঁর অফিসত আইবার সত তোঁয়ারা এক্কা চচইক্কা মচইক্কার রং চঙ্গা ড্রেস ফরি আইবা। হাডা মাডা এন্দি ডুয়া তোঁয়া হাডা মাডা ড্রেস ফরি আইবা। মানুষ তোঁয়ারারে দেইলে এক্কা আকর্ষণ অইবো। মানুষরে যেহেতু তোঁয়ারা আকর্ষণ গরিত ফারো ফান এইল্লা ড্রেস ফরি আইবা। তোঁয়ারা কি এই হালা মালা ড্রেস ফরি আইয়ো, তোঁয়ারা এনে হইল্লা লাদ্দে, তোঁয়ারা এনে সুয়ারির গদির নান ন লাগের? স্যার, সুয়ারির গদি, অনে তো হইন দে official dress. Official dress মানে শার্ট, প্যান্ট এই টাইপের কিছু। কিন্তু এহন আবার অনত্তে এগিন ফছন্দ ন লাগে। আবার অনর যদি ব্যক্তিগত হনো সমস্যা অয় স্যার, আঁই যদি ডুয়া হাডা মাডা ফরি। আঁর হতা অইলদে আঁর তো মানুষ, আঁর যারা বায়ার আছে, ইতারা তো সন্তুষ্ট অওয়া ফরিবো। চুলর বাস ইন ফাল্টাই ফেলাইবা। চুলর মাঝে সব সময় কেঁচা ফুল রাইবা। চুল যদি হনিক্কা নাকত যাইয়েরে ফরে গই, চুলত্তু যেন সেন উডে। সুন্দর গরি হানর মাঝে মুরুঙে দে ন দেখো, এদ্দুর লাম্বা লাম্বা হানর দুল অক্কল, উন দুলাই রাইবা, হান ছিঁড়লে ছিঁড়ি যউক গই, সইত্ত সান অই যউক গই। তারপর না তোঁয়ার সুন্দর লাইবো। ছিঁড়ি যাইলে হান হডে ফাইম স্যার আবার? ছিঁড়লেও হনো সমস্যা নাই। ওই বস্তার সুইচ আছে দে, ইন the সুতা দি গাঁথিয়েরে আবার সিলাইয়েরে জোড়া দিবা লাগে। আঁর বাফের জন্ম স্যার, সুই দিয়েরে হান সিলাইতে ন উনি স্যার। আরে আঁর ব্যবসা, আঁর ব্যবসা লাড়ু তুড়ি গিয়ই। এহন আঁই কি গইজ্জুম, আঁর চোগে ফন ন দেখির। স্যার, অনে যদি আঁরে এক্কানা সুযোগ দন, তইলে বেশি ভালা অইবো স্যার। অনে এক্কানা আঁর মিক্কা চন না স্যার। কেনগরি চাইতাম? আরো কেনগরি চাইতাম? হঅর চুঅর খুলিয়েরে চাইতাম? হঅর চুঅর খুলি ন, স্যার, এক্কানা সুনজরে চাইবেন না। সুন্দর গরি বইয়ো, সুজা অই বইয়ো। স্ট্রং গরি বইয়ো। তোঁয়ার বডি ফিটনেস আরো উন্নত অওয়া ফরিবো। তুঁই সব সময় জিম গরিবা। ঘরত যাইয়েরে, এডে ন গইল্লে ঘরত যাইয়েরে, উইতই চিতই আঁই বিয়াম গরি, বডিরে স্লিম গরি, নায়িকা অকলর নান, তুঁই এক্কিনি গরি যদিও গুলগুলা মিক্কা লাগে, তুঁই যহন স্লিম অই যাইবা গই, তোঁয়ারে লাম্বা লাইবো, হতা বুইজ্জো না? স্যার, অনে যদি আঁরে প্রমোশন দন, আঁত্তে আর আগা ফাতারি হনো কিচ্ছু চিন্তা ন গইজ্জুম স্যার। হাইল্লে ফইসা হরচ গরি, আঁত্তে কেন ফরে শুধু হাইল্লে অই যাইয়ুম দে স্যার, এইল্লে গরি। প্রমোশনর কেন আঁই চিন্তা গইজ্জুম অনে। সত্যি স্যার, অনে প্রমোশন দিবেন? চিন্তা গইজ্জুম হইতো। স্যার, চাইয়ুম কিন্তু, অনে আবার ভুলি ন যাইয়ুম। আঁই কে বুঝতাম? স্যার, আইত ফাইজ্জুম না স্যার। আবার তোঁয়ার হাম কি এডে? তোঁয়ার সানগ্লাস ঠিক গরো ওয়া। এন্দিলে তুই চোখ দেহা যার। স্যার, এহন ঠিক আছে স্যার? ঠিক আছে। স্যার, আইবার সময় ন দে। কি সমস্যা? Sorry sir. অফিসত তাইলে সব সময় স্ট্রং থাইবা। Yes sir. তুঁই ইল্লা আঁডু ভাঙ্গা, আঁডু ভাঙ্গা ছঅলর না, দরদ গরি ফরিচয় গরি বইয়েরে হতা হঅ। Thank you sir. Sir, sir, এক্কান হতা হইতে চান না স্যার? এক্কান ন। আঁত্তু তোঁয়ারার হতা ইন আঁত্তু মুটেও ফুনতে মনে ন হর। তোঁয়ারা শুধু আঁর লস বাদে এই জীবনর মাঝে লাভ গইজ্জো দে ইল্লা আঁই হন ন দেখির। স্যার, এই চশমা খুলি হতা হই স্যার। চশমা খুলি মানে কেন গরিবা, দূর গরি ফেলাই দেও না তুঁই চশমা ইয়ান। চশমা ইয়ান হাম কি এডে? স্যার, এই স্যার, মন খুলি হতা হইয়ুম স্যার, নির্ভয়ে হতা হইয়ুম স্যার। আরে কাহিনী আনা শুরু গইল্লা। তুঁই যও তো ভাই, আঁত্তু নারী হিসাব দেখি মাথা গরম অই গিয়ে। স্যার, হতা হই যনে ফরিবো স্যার আজিয়ে। স্যার, ইয়া, অনে স্যার যে মাইয়াফুয়া অক্কলরে স্যার, এত যে মনে গরো প্রমোশন দিতে লাইগ্গুন স্যার। এইল্লা স্যার যদি আঁরারে মরদফুয়া অক্কলরে, I mean আখিরি মিয়ারে যদি এক্কানা গরি স্যার এক নজরে চাইতেন, এইল্লা এক্কানা পাওয়ার সামান্য গরি দিতেন স্যার। আঁই স্যার অনরে sir daily daily শুধু লাভ ছাড়া লস না দেহাইতাম স্যার, শুধু লাভ দেহাইতাম না স্যার। খামোশ! এইল্লা তোঁয়ার মতো এইল্লা লোভ আঁরে বউত জনে দেহাইয়ে। বউত জনে হইয়ে এইল্লা হতা, হঅনর ফরদ্দি তারারে যহন প্রমোশন দিয়ে কি যে, আঁর ফিছদ্দি বাঁশ দিয়ে দে এক্কেবারে চাইরগো ফাঁচ গরি গিয়ে। স্যার, আঁই বাঁশ দিতাম না স্যার। আঁই বুঝি তুই বাঁশ দিতি ন, তুই গাছ দিবি ফাল্লাত দে। না স্যার, আঁই অনরে যথেষ্ট ফরিমাণ, যথেষ্ট ফরিমাণ আঁই অনরে, আঁর বাফর ফর অনরে সম্মান গইত্তাম চাই স্যার। আঁই ভিতরে ভিতরে স্যার অনরে বেশি লাইক গরি স্যার, কিন্তু তবে স্যার অনে লাইকর মতো হাম ন গরন স্যার। স্যার, অনে শুধু মহিলারে স্যার যতটুকু সাপোর্ট দিতে লাইগ্গুন স্যার, অনে শুধু মহিলার পক্ষে অনে সাপোর্ট দিতে লাইগ্গুন স্যার। অনে স্যার শুধু একমাত্র এই আখির মিয়ার মিক্কে শুধু দুই নয়ন এক্কানা গরি চন স্যার, আঁই অনরে সারা জীবন লাল গরি দিম স্যার, অনর ব্যবসা উফর গরি দিম স্যার। কি অইল? আঁত্তু বাইরে অই গিয়ে, তোঁয়ারা হদ্দুর গরি ফারিবা, ন বুঝো? আঁত্তু সুতরাং আঁত্তু মনে অদ্দে, এই অফিসত যারা কর্মচারী অক্কল আছে, বেগ্গুনরে এক্কেবারে সাসপেন্ড গরি দি, নতুন কর্মচারী নিয়োগ দিবার লাই। স্যার। আঁত্তু মনে অদ্দে, তোঁয়ারার এই বাংলাদেশত্তুন কর্মচারী মানে ন লইতাম। স্যার, বেগ্গুনরে বাইর গরি দিবেন। অনে স্যার, আঁরে রাইক্কন স্যার। আঁই স্যার অনরে, হইলাম ধরো, আঁই অনরে শুধু লাভ গরি দিম স্যার। লস ন গরি দিম স্যার। তুঁই হন গরহত্তু আইস্যো দে, তুঁই এলিয়েন? না স্যার। তোঁয়ার আগদ্দি সাসপেন্ড গইজ্জুম। ও স্যার, ও স্যার, ও স্যার, ও স্যার, অনে সাবধান স্যার, আঁর বউ বাইচ্চা আছে স্যার, ও স্যার, ইতারা কি হাইবো বাঁচিবো স্যার? মাথা ঠিক নাই গিয়া গরো। কি? ঘরত যও, বউ বাইচ্চাল্লাই হসুর বউ লই যাইয়ো। উনি, ইসা, উনি দোয়া গরিলে এরে ঘরত যও গই। ও স্যার, গাড়ি ভাড়া আছে স্যার। ও, ইন কিনুম দেখি টিয়া তো নেই স্যার। গাড়ি ভাড়া ন তাইলে আঁড়ি আঁড়ি যাও। মেজাজ কে হারাপ ন গইত্তে হই দে। হসুর বউ স্যার, ওই, উনি, অত্তুন কিনুম? বাজারত নাই। টিয়া ন লাইবো না স্যার? টিয়া দেনা ফরিবো, আব্বা ডাকিয়েরে ল। তইলে অনে ব্যাখ্যা হন দিয়ন তুমি। হারামজাদা, আবার হতা বেশি হয়। বারবার যাইতে বলে বারবার মাথা হারাপ গরি দে, মাথা হারাপ গরি দে। এই সময়র মাঝে কল দিবার লাই। ধরো, ও তোঁয়ারা আঁই যে অফিস গরির, মানুষর এক্কান সামান্য নলেজ অইলে তা ফরিবে। এই সময় আঁই অফিস গরি, ইয়ান তোঁয়ারাত্তু খিয়াল নাই। আঁর মো আছে দে একমাত্র সোনাইয়া। এ হালার ফুয়া ছাড়া তো এই পৃথিবীর মাঝে আঁত্তু হনো মো তো নাই। কি হ? সোনা, ও মো, তুঁই আঁর নম্বর হডে ফাইলা তো বাজি? হষ্ট গরি লইয়ো দে। হষ্ট গরি লইয়ো। আচ্ছা, ঠিক আছে, তুঁই নম্বর ইবা লইয়েরে যতন গরি রাখো, বুইজ্জো না? না, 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 আঁই এহন আই ন ফাইজ্জুম বাজি। আঁই এহন খুব ব্যস্ত, আঁর ব্যবসা বাণিজ্য লই আঁই মনে গরো চুগর ফাতা ফালাই ন ফারিবান ব্যস্ত আছি। না, না, বাজি। আরে বাজি, আঁই বেশি ঝামেলাত আছি, রাখো তো এক্কা। ও জেসমিন, তুই ফাইয়স তো দে না? আঁইও ফাইয়স তো আমার লাগছে, আজকে ফাইয়স বেশি ভালা লাগে। ইয়া, ফাইয়স করে, ফ্রিজ করে, ফ্রিজ। কি ব্যাপার? তুঁই হাঁদর কিয়া? তোঁয়ার চোগত ফানি কিয়া? আঁই হাঁদি দি, আঁরা আইস্যি দে এডে বেড়াইবার লাই। অথচ জুনাইয়ার বউ আঁরে ঘর মুছার, হত ধোয়ার, ধোয়া ফালা গরার, রান্না গরার। কি? হামের মাইয়াফুয়ার মতো ব্যবহার গরের যে। তুই আঁরে ন হঅ কিয়া? আঁরা এডে মেহমান আইস্যি যে না নিয়া। তুই এডে, আঁরা কি এডে চঅরত আইস্যি দে হাম গরনর লাই? চঅরত্তুনও বেশি গরের আঁরে। তুই আঁরে ন হঅ কিয়া হইয়্যি? আঁই তোরে হইলে আবার আঁরারে যদি ঘরত্তুন বাইর গরি দে। বাইর গরি দিলে, যাইয়ুম গই রে। আঁরা যেডেত্তুন আইস্যি এডে যাইয়ুম তো দরকার অইলে। জুনাইয়ারে এহনই হবর দে। জুনাইয়া হডে? আঁই এডে ন থাইক্কুম। না। ইতারার চাইর দেয়ালর মাঝে আঁই আর ন থাইক্কুম, ইতারার চাইর দেয়ালর মাঝে থাহি ইতারার অন্তর ইবা ফাত্তরর মতো অই গিয়ে। আঁরার গেরাম বউত ভালা। চলো, আঁরা যাই গই ইত্তুন, আঁরা ন থাইক্কুম এডে। ঠিক আছে তো, তুঁই এডে এনগরি হষ্ট গরর দে তো, এই হতান তো তুঁই আঁরে মুখ খুলি এক্কানা গরি ন হঅ। আঁই আঁর ভাইনে ইদ্রিস চাচারে টেলিফোন গরি গেলাম। ইতে আঁরে হইয়ে দে, তোঁয়ারা এডে কিল্লাই ফরি রইয়্যো দে, তোঁয়ারা আঁর হাছে চলি আইয়্যো। আসলে যাইয়ুম গই। আজিয়া ন, এহনই যাইয়ুম গই। যাইয়ুম গই, চলো, চলো। এনগরি কি ব্যাপার? দুনোজনে ফুসুর ফুসুর গরি কি প্ল্যানিং গইত্তো লাইগ্গো দে? আরে ফুসুর ফুসুর গরি যেন বাবু। তোঁয়ারা কি তোঁয়ার মামিরে এডে চঅর নাই হওয়া ফাইয়্যো না? এডে ঘরর মইধ্যে বলে আজে বাজে হামি গরর দে বলে। ও মা, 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 ঘরর হাম গইল্লে কি চঅর অই যাগই নে? আরে কি অইবো, তোঁয়ারা বদ্দিন না কুড়া ফাছা নাকি বই বই হাইবার লাই? ইয়ান আঁর ভাইনের ঘর, আঁর ভাইনের এডে আঁরা মেহমান আইস্যি দে। মেহমান আইস্যে দে, মেহমান। হন ভাইনের ঘর? তোঁয়ার ভাইনের ঘর নে, তোঁয়ার ভাইনা থাকে দে এডে ঘর জামাই, এডে উদ্দেশ্য দে আরেক বলা। আর গিয়া হইদ্দি, মেহমান আইলে এক্কানা সামান লঅন ফরে, ইয়া সামান ছাড়া ডন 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 গরি আইস্যো। তো কেনে ইজ্জত গইজ্জো? ঠিক আছে, বাজি, ঠিক আছে, আঁরা এডে ন থাইক্কুম, আঁরা যাইয়ুম গই, চলো, চলো। আঁর ভাইনারে এক্কানা টেলিফোনে হতা হই, ইতার লগে হতা হইয়েরে, তারফরে যাইয়ুম গই। না, না, টেলিফোনে হতা হঅন ফইত্তো ন, যন গই আস্তে গরি, অনর বানাইলে আঁই হইয়ুম। চলো, যাই গই। আঁর ভাইনা যে জাগার মধ্যে ভালা নাই, এই জাগার মধ্যে আঁরা হনোদিনও ভালা নাই থাইক্কুম। ভাইনা ভালা থাইবো হন্দি? তোঁয়ার ভাইনা থাকে দে ঘর জামাই, তোঁয়ার ভাইনা কি 2 টিয়া হামাইত ফারে নে? মুরুক নাই, আরাম নাই। আচ্ছা, বুঝছি। ইতে যে হত হষ্ট আছে, ইয়ান ইতেও প্রকাশ গরি ন ফারে। যাকো বাজি, তোঁয়ারা ভালা থাইক্কো, আঁরা যাই গই। চলো। দোয়া গরি, তোঁয়ারা যেন ভালা থাইকো। ঠিক আছে, দোয়া গরা ফইত্তো ন। তোঁয়ারা নিজেরা সুখে থাকো, দোয়া ইন লই। সুদা আঙ্গুলে ঘি ন উইল্লে, আঙ্গুল বেঁকা গরন ফরে দে। মানুষ অক্কল দূরই এক্কানা, শরীরটা ফাতলা ফাতলা লাগে। এক্কানা সুরার উপর ফানি দি গোসল গরি আইয়ি আগে। ওহ, বস বস, উগ্গো ফিল আইয়ের। আসলে এসব চেয়ারত বইলে নিজর উগ্গো অইন্যরহম ভাব লাগে। আঁই তো আসলে যাই হোক, আজার হোক ভবিষ্যৎ বস আঁই। আঁই যে প্ল্যানিং গইজ্জি, এই প্ল্যানিংয়ে আশা গরি আঁই বস অই যাইত ফাইজ্জুম। কি ব্যাপার? স্যার, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। তোঁয়াত্তু কি আহল হদিন একবারও নাই? স্যার, আঁর ভুলগান কি আছিল? কেন ভুল কি আছিল দে? তোঁয়ার এত বড় সাহস, তুঁই চেয়ারম্যানর চেয়ারত বইয়েরে এন এন N N ধুল হঅর দে, গুরা ফুয়াইন্তে ধুল হাবান। অনে স্যার শুধু সাহসত কাজন, অনে একটু অইন্য হতা হই ন ফারন না? অইন্য কি হতা? তুঁই কি আঁর ঘরর বউ? তোঁয়ার লাইফ প্রেম ফিরিতির হতা হইতাম? নাকি তুঁই আঁর ফরকীয়া প্রেমিক, যার জঙ্গলে যাইয়েরে প্রেমর হতা হইতাম? সব সময় মাস্টরর মতো চিল্লাই চিল্লাই কা হতা হঅ স্যার? এক্কানা আদর ভালোবাসা দি হতা হই ন ফারো না স্যার? আঁর ভিতরে আদর ভালোবাসা আল্লায় সৃষ্টি ন গরে, ন বুঝো? আর যদি আঁই হনিকিয়ার লই প্রেম ফিরিতি ভালোবাসা গরিও। স্যার, আঁই উগ্গো স্বপ্ন দেইক্কি স্যার। কি স্বপ্ন? আঁই স্বপ্ন দেইক্কি দে, অনর লগে আঁর লগে উগ্গো গভীর সম্পর্ক অইয়ে। তো চিন্তা গইল্লাম দে, অনর লগে যদি আঁর লগে উগ্গো গভীর সম্পর্ক অয়, তইলে অনে যদি আঁর অন, তইলে গাত আত দি হতা ন হইয়ো। অনে যদি আঁর অন, তইলে চেয়ার ইবা স্যার আঁর ন না? এইল্লা গত হালিয়া নে গত ফৌরু হালেদানিও স্বপ্ন দেখিল। ইবা বলে এক্কেবারে আঁরে লইয়েরে, এক্কেবারে বেড়াই চুরাই ধরিয়েরে ঘুম যার দে এইল্লা স্বপ্ন দেইক্কে, ন বুঝো? হন হালেদা স্যার? ইবা হালেদানি আঁর বাল্য হালর বান্ধবী। ও আচ্ছা। তো স্যার, আঁর স্বপ্নগান যদি সত্যি অইতো, তইলে মনে গরন আঁরার ভিতরে যদি কিছু এক্কান অইতো, তাইলে আঁরও লাভ অইতো, অনরও লাভ অইতো, স্যার। কিছু এক্কান কি? স্যার, অনে ন বুঝন না। হ্যাঁ, বুঝি তো, তুঁই হইতে চাও তো মানে তুঁই আঁর ফোয়ার মা অইতা। সব সময় হাইলে স্যার, অনে ওই বড় কি হঅ দে লাডি লইয়েরে মা বাফে যেইল্লে ফোয়া ছারে শাসন গরে, অনর হতাবার্তা গিন এইল্লে কা স্যার? এই চুপ! তুঁই আঁর অফিসর কর্মচারী। কর্মচারীর হাম যদ্দুর, অদ্দুর গরিবা দে। ইয়া তোঁয়ারে যদি বেশি গইত্তো চঅ, তইলে আঁই চঅরিত্তুন সাসপেন্ড গরি দিয়ুম, হতা সুজা। ওই রে, ও ভাইনে, আই গেই গই। আই গেই গই। তুই ভালা আছস? আরে, কি বাবা, তুঁই আর কিল্লাই আইস্যো দে? ও ইদ্রিস, ও ইদ্রিস, ইয়া, তুই এত বড় অফিস। আরে রাখো বা। হ্যাঁ, না, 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 বড় দাদা, আচ্ছা, ও ভাইনে, তুই ইবা কি হতা হঅর দে? তোর মামি কি খুশি, তোর কাছে আইলো দে। তুই ও ভাইনে আগের মতো হান হার দে না। তো আহা, ফান হাই নে সুয়ারি হাই, ই কিয়ল্লা আতে বাজি তোঁয়ারা এডে আইস্যো কিয়ল্লা? আইস্যি তো, ফরে হইয়ুম। আগে তুই বিয়া গইজ্জস দে, আঁরে ন হস কি, এত সুন্দর বউ। হরিয়ার বউ। এই বিয়া? ইতে বেশি বেয়াদব দেইক্কো না, বউর গাত আঁরার সামনে আত। আচ্ছা, যঅ গই বাজি, তোঁয়ারার তো বেকার হতা হইবার সময় নাই। ইবা অইলদে আঁর অফিসর কর্মচারী। তোঁয়ারা হদ্দে ইবা আঁর বউ, আঁই বিয়া গইল্লে এইল্লা লাডুম গুলার না বিয়া গইল্লে। না, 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 ও ভাই, এইল্লা সুন্দর জামাই বউ বিয়া গইল্লে তোর লগে মানাইবো ভালা। চঅ তো কি সুন্দর, চেহারা তো হত সুন্দর। আহা, হত ভদ্র। রুমর স্প্রে হই? রুম স্প্রে হড়ে? আরে ইতারা ঢুকি আরে রুম ইবা গন্ধ গন্ধ লাগেদ্দে, ঘামর গন্ধ। ও, আছে যে, আরে এই বুঝে দে। এখন তারা এই রিক্সা টিক্সা ন ফায়। তোরার এই হলহলক আবাসিক ইয়ান বেশি ঝামেলা। গতবার নতুন ব্রিজত্তুন আনি আছি, আলিয়া, জুনাইয়ার বাসাত্তুন আনি, তুয়াই, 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 তুয়াই। জুনাইয়ার বাসাত গেইলা? তো ভালা হতা, জুনাইয়ার বাসাত গিয়া তাই যাইতা গই। আর তোঁয়ার এডে কিয়ল্লা অইজ্জে তো, তোঁয়ার কি? তোর কাছে ন আইস্যি তো কার কাছে আইস্যি? তুই আঁর ভাইনা, তোরে তো আঁই হত হষ্ট গরি ফালাই। অ বাজি, ভাইনা টাইনা নাই, গেরামত গেলে না ভাইনা, এডে হনো ভাইনা নাই, এডে হনো মো ভাইনা পরিচয় নাই। সুন্দর গরি জুইত গরি ঘরত যঅ গই, টিঁয়া ফইসা 100-200 টিঁয়া লাইলে আঁরে ফোন গরিবা, আঁই ঠিক আছে ফাটাই দিয়ুম। আঁরা কিল্লা গেরামর বাড়িত যাইদ্দি, আঁরা ইয়া যুক্তি আঁরা তো কোরবান পর্যন্ত জুনাইয়ার এডে থাইক্কুম মনে গরি গেলাম। কিন্তু এডে না। ইতার বউ ভালা ন। ইতার বউ ভালা ন। আঁই আরো হারাপ বাজি। আঁই বউত জনর, আঁই আত্মীয় স্বজন পরিচয় ন দিতো। আঁই এদিন না, ওই আঁর দুরসম্পর্ক চাচা উগ্গা আছিল দে, চলাইন্না। ইতা আছিল তো চুয়ারাই চুয়ারাই এরে বাইর গরি দি। ভালা গইজ্জস, ইতা হত হারামি। তোর মামি একবার, তোর মামি নাকি হাফ ড্যাং গরি দে, তোর মামি একবার গরম ফানি মারা হাত দিয়ে। আর ইতে কি হইলো না? হইতে তারা ঘরত্তুন বাইর গরি বাইর গরি দিতে। খুব ভালা অইছে। আঁর চলাইন্না অইলদে যেহেন আঁর আত্মীয় স্বজন, তুঁই আঁর আত্মীয় স্বজন। আঁর হতক্ষণ বাদে তোঁয়ার গাত আত তুলিলে, তুঁই এতে মাইনষরে যাই হইবা গই দে, আঁর ভাইনা হারাপ। ই কি হতা হর দে ওডা? ইবা সব সময় মাস্টার ক্যারেক্টারত থাকে। সব সময় হাইলে মাইনষরে শাসাইতো চায়। আজিয়া কি তোর মাথা গরম না? মাথা আঁর বছরে 366 দিন গরম থাকে বাদে। আচ্ছা, অ ভাইরে, তোর ঘর ইয়ানত ঢুকি যে, এই যে ঠান্ডা ঠান্ডা কিয়া লাগে? এ ঠান্ডা, ওই বাতি, ফুলসুয়া, ফুলসুয়া দিয়েরে ঠান্ডা বাতাস ফিটিং গরি দিয়ে দে। এসি হবে, AC, AC, AC. ওই যে এসি। আরে বাজি যাইতে হয়, দেড় ঝামেলা ন হয়, তা তো অফিস টাইমত এডে 1 ঘন্টা লস অন মানে বউত টিঁয়া লস। ও ভাই, আঁরা হড়ে যাই? এডে থাকি বলে। হড়ে? তোর ঘরত থাকি। এডে গুঁড়িয়াল ন রাখি তো আঁই। ইয়া, এডে বড় ডর ডর অফিসার অক্কল থাকে দে, আঁর মতো যারা আছে ইতারা। কিয়া অ ভাইনা, তুই আঁরারে এইল্লা গরি অপমান গরর দে? আঁরা হত হষ্ট গরি এনে তোরা দুনোজনরে আঁই হইলাম না, আঁই হইলাম না, তোঁয়ারা আঁর লাই হষ্ট গরো, হষ্ট গরি এডে আইয়ো, যেন্দি আইস্যো জুইত গরি এডে যঅ গই। অ ভাইনা, হত আশা লইয়ারে, তোর মামিরে লইয়ারে তোর হাছে আইস্যি। অতি আশা নিষ্ফল বাজি, বেশি আশা হনোদিন ন গরিবা জীবনত। তো আঁরা কি যাইতাম না? ও জুইত গরি যঅ গই। ইয়া বে। গাড়ি ভাড়া হটিয়া খরচ অইয়ে তোঁয়ারাত্তু? অ ভাইনা, আঁরার তো গাড়ি ভাড়া আছে, তো টিঁয়া আছে। টিঁয়া তাইলে ধরো। না, না। 50 টিঁয়া, 50 টিঁয়া। একজনে 50 টিঁয়া, 50 টিঁয়া লইয়ো তো। আবার লাগবে। আবার। আর যাও, আবার তোঁয়ারা আর যাবো। তোর তো দরহার লাইবো। আর আবার তোঁয়ারা আর গেরামত যা হইবা কইতে। তোর তো দরহার লাগিবো। না, না। আঁই বদনামর ভাগি অইতে ন চাই, তোঁয়ারা আর হইবা দে ইদির আঁরে টিঁয়া ন দে। চলো। যাও, দোয়া গইজ্জো মো কাপ, ফেট ভরিয়েরে। তোরে দোয়া গরি। আরো বড়। আর বড় ন অইয়ুম, আঁই আর টেনশনে টেনশনে লাল অই যাইর গই আরো। যাও। যাও না, না, তারা লুজ গরি গিয়া, আর বেশি তো গরগরে আইজ ফেই যাওয়া। স্যার, ইন অনর মামু অদ্দে মামি ন? এই চুপ! এই, আরে, আরে, তুই কি চঅর দে, তামাশা চঅর দে, হাম ন গরিয়েরে। যা! বেড়া না, আমার গিয়া গাছ হনো হবো। আরে, উগ্গো লাড়ি রাখন দরহার। বিয়াদব, বিয়াদব বেগ্গুন, ইয়ান বিয়াদবর ফ্যাক্টরি না ন ইয়ে। ইয়ান হনো ব্যবসা বাণিজ্যর ফ্যাক্টরি ন। তোঁয়ারে হইলাম দে। হ্যাঁ। চলো, আঁরা গেরামের বাড়িত যাই গই। না, যাই তো। ইতারা শহরত আইয়েনে। নতুন ব্রিজ যাই। হ্যাঁ, মানে। নতুন বাসত গরিয়েরে যাই। জি, আসসালামু, ওকে, ওকে, আচ্ছা, ঠিক আছে। হ্যালো, ফরে হতা হইর। অমো? আনমো না? অমো? কি ব্যাপার? আব্দুল্লাহ, তুই হড়ে যাইতে লাইগ্গো তোঁয়ারা বা? আর আঁর ঘরত কি দে? তোঁয়ারা হড়ে যাইতে লাইগ্গো? তোর ঘরত, তোর ঘরর মধ্যে তোরই জাগা নাই, এডে আঁরা কেনগরি থাকিয়ুম? তোর বউ আজি আঁরারে ঘরত্তুন বাইর গরি দিয়ে। তারপরে গেলাম যে আঁর বড় ভাইনে ইদ্রিসর হাছে, ইদ্রিসে সরাসরি আঁরারে বেইজ্জত গরি বাইর গরি দিয়ে। এখন চিন্তা গরি যে আর এডে থাকতাম না। এই ইট পাথরর দেওয়ালর বাউন্ডারির ভিতরে আঁরার লাই ন, ইন তোরার লাই, তোরা মারা দিত পারিবি। তোরা বড় বড় সাপ। আঁরাল্লাই ন আইয়্যে। তোরারে লেহাফরা শিখাই তোরা এহন নিজরে এডে স্বাবলম্বী অইয়্যে। আঁরা গ্রামর মানুষ, গ্রামত থাকি। তোরা ভালা থাক। মামু, মামু, বুঝিত ফাইজ্জি। আঁরা গ্রামত্তুন শহরত আইস্যি। অনে প্রতিষ্ঠিত ন গইল্লে আজি প্রতিষ্ঠিত অই ন ফাইত্তাম। তবে আঁই যে বউত সুবিধাত আছি তা নয়। আঁইও মনে গইজ্জি দে এডে শহরত মইধ্যে মানুষ খুব উল্লাস গরি থাহে। টিঁয়া, প্রাচুর্য, গাড়ি বাড়ি বেক্কিন আছে, সুখ আছে। না মামু, আঁই কিন্তু সুখী নাই। আঁই ঘরজামাই হিসাবে থাহি যে হষ্টগান ফাইর, কেউরে হইতো ন ফারির, সইতো ন ফারির। আঁর ভাই ইদ্রিস, আঁর হাঁছে থাইকতো আঁর হবর ন ল। আর অনারা, আঁই গেরামত্তুন যেভাবে আইস্যি, অনারার হাঁছে যে আঁর হতা হইয়্যুম দুঃখর হতা, ইয়ান আঁই প্রকাশ গরি ন ফারি। মামু, ছোডত্তুন মানুষ গইজ্জো আঁরারে, নিজে ন হাই আঁরারে হাবাইয়্যো, আঁর মানু আছিল দে। মামু রে, যে ঘরত আঁর শান্তি নাই, যেই দালান কোঠাত আঁর হনো স্বপ্ন নাই, আঁই একজনর গোলাম হিসাবে থাইক্কুম, এই ঘরত আঁত্তুন থান ফইজ্জো না মামু। আঁর গরিবানাই আঁর যথেষ্ট, বেড়ার ঘর আঁর যথেষ্ট, মাটির ঘর আঁর যথেষ্ট মামু। লক্ষ টিঁয়া আঁত্তুন দরহার নাই, বাড়ি গাড়ি প্রাচুর্য আঁত্তুন দরহার নাই। মামু, তুই আঁরে তোর বুগত, তোর বুগত আঁরে জাগা দও মামু। আঁইও তোর লগে যাইয়ুম গই গেরামত। ন থাইক্কুম, ন থাইক্কুম এই বিল্ডিংত, ন থাইক্কুম এই রাজপ্রাসাদত। না, না, ন লাগিব। চল, চল ভাই, চল। চলো।